시중의 코골이 방지기구 효과 없는 거 아시나요? 코골이 방지기구라 해도 구강내 장치, 비강 확장기, 코스프레이, 입벌림 방지 밴드 등 코 호흡만 해결해주는 기구들이 많습니다. 그러나 코골이의 원인 중 코질환은 10%가 되지 않습니다. 대부분의 코골이는 수면 중 기도의 이완과 중력으로 인해 좁아진 상기도를 공기가 통과하며 소리를 내는 것이 원인입니다. 이는 수면 중 무호흡증을 야기해 혈압을 높여 당뇨, 치매, 뇌졸중 등 합병증으로 갈 수 있는 무서운 질환입니다. 그렇다면 이를 해결할 방법이 무서운 수술과 오히려 수면을 불편하게 하는 양압기밖에 없을까요? 아닙니다. 혀를 강화시키면 됩니다. 브라질 상파울로 대학 연구진이 성인 40명을 대상으로 3개월간 혀 운동을 시킨 결과 심한 코골이 증상이 52% 감소하였습니다. 그 외에도 수많은 논문과 연구를 통해 입증된 혀 운동을 쉽고 편하게 할 수 있도록 우리는 혈앙이랑을 설계 제작하였습니다. 혈앙이랑은 이완된 혀, 목젖, 연국의 주변 구조물을 운동을 통해 혀뿌리 강화와 주변 근력을 단련시켜 혀의 움직임을 좋게 하고 기도를 넓혀줍니다. 혈앙이랑 하나를 통해 혀의 6가지 기능을 자극할 수 있습니다. 이는 기술평가 인증을 통해 국내 특허 등록을 완료하였으며 또한 국제특허를 해외 주요 국가에 출원 중입니다. 하루 3번, 3분씩 30일간 테스터들이 사용한 결과 코골이가 정상 범위로 줄었음이 확인되었습니다. 또한 혀의 움직임이 좋아졌기 때문에 삼킴 곤란과 발음 개선에 도움을 줍니다. 혈앙이랑을 통해 삶의 질을 높여보세요.